สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามแลงเด้อพี่น้อง หาก็ได้ออกมานาพี่น้อง บอยไปซื้อยา ซื้อยามาฉีดหมูเนาะ แล้วก็ซื้อหัวอาหารหมูเนาะพี่น้อง เมื่อวานว่าสิซื้อมาแล้วแต่ฝนตก ไปรับเอฟซีนะพี่น้อง ฝนตกเลยบ่ได้ซื้อมา เลยไปซื้อมื้อนี้เนาะ มีไผได้คิดฮอดกันอยู่บ่พี่น้อง บอยบ่ได้ลงคลิปเบิดมื้อเลย มื้อนี้จนค่ำ 5 โมง ตอนนี้ นอนพี่น้อง บอยเมือช่วงประมาณ 9 โมง 10 โมงนี่แหละ เฝ้าหมูเมื่อคืนนี่จนแจ้ง บ่ได้นอนเลย หมูแม่นี่นะเลี้ยงลูกยากพี่น้อง มันเลี้ยงลูกบ่ดีหั้นนะพี่น้อง เที่ยวแต่เหยียบลูกอิหยังลูกหั้นนะ ประมาณนั้นนะ คันแม่นบ่เฝ้านี่ตายเบิดแน่นอน แบบว่าเหยียบลูก ตำเต็งลูกนี่ก็บ่พอเนาะ แถมขบลูกอีกนะพี่น้อง สวบลูก แบบว่าลูกมาซนมาวนในหนึ่งขบโลด สิทธิ์หนี้อย่างเงี้ย ก็เลย พอดีอีแม่มาเปลี่ยนช่วงเที่ยง ช่วงเช้า หมูตายไปสองตัวพี่น้อง หมูน้อยเนาะ เดี๋ยวมื้อแลงบอยสิถ่ายให้เบิ่งเนาะ ว่ายังตัวใดแน่ ตัวใดตายเนาะ เดี๋ยวสิย่างไปสวนก่อน ไปเบิ่งสวนเนาะ เหลือหกโตบาดนี้หมู โอ้ย เพื่อสิได้แต่ละโต เมื่อคืนนี้ก็ทำคลอดจน 11 โมงพี่น้อง จะได้กินข้าว เมื่อยเด้ เลี้ยงหมูบ่แม่นง่าย เดี๋ยวสิย่างไปสวนนั่น ไปเล่นนำแม่เฒ่าอำลาเด้อพี่น้อง ก็สิไปเบิ่งสวนเจ้าของแน่เนาะ ไป โอ้ย จักจูดหยังเด้แม่เฒ่า อูดยุง โอ้ย จูดควันอูดยุงให้งัว งัวสิบ่เป็นปอดตายบ่ เขาบ่เอาเมืออันไว้อยู่เฮือนเฮ้ย บ่หยอกแม่เฒ่าลีพี่น้อง เฮ็ดหยังกินแลง บ่มีหยัง ไก่เด้เป็ดเต็มบ่อแล้ว ให้พ่อเฒ่าไข่ขี่เขาไปเอาตี้อยู่ในเฮือน เขาจักได้สิแบ่งให้ เฮาบ่ได้เอาออกมาห้ำนั่น เพราะว่าไว้อยู่นาบ่ได้ บ่มีบ่อนไว้ ไก่สะแตกหมุนเบิด ไว้อยู่บ้านเบิด หัวอาหารก็ไว้อยู่บ้านพี่น้อง เงียบพี่น้อง ค่ำมาแล้วก็วนแรงวนง่ายเด้อบาดนี้ มื้อนี้ถือแนวกินออกมาเฮ็ดกินอยู่นาพี่น้อง สาวลอยเพิ่นเฮ็ดกินอยู่เถียงนั่นล่ะเนาะ บอยก็เลยย่างมา ย่างมาเล่นเถียงเจ๊แหล่ก่อนพี่น้อง เงินเดือนก็จ่ายพนักงานเรียบร้อยพี่น้อง ซีมอน พรไซ น้องเมย น้องทำ แต่บ่ได้ถ่ายคลิปดอก บอยยังให้คือเก่าเนาะ เรื่องเงินเดือน ถึงสิได้เงินเดือนหรือบ่ได้ บอยก็ให้เขาคือเก่าพี่น้อง ให้ทุกเดือนเนาะ มืดแท้อยู่นี่ เป็น เอ้ย ได้อยู่บ่นกนะ ฮะ ไปใส่ซีมอน ได้หยังมาส่งให้แม่เฒ่านะ ไก่ เออ ไปส่งให้ลาว ลาวหิวข้าวแล้วจ้ะ ซีมอนสิไปส่งอันแนวกินให้แม่เฒ่าลีพี่น้อง อยู่ในบ้าน ลาวนอนอยู่บ้าน ใส่นกนะบ่าวซา เป็นนกคุณ นกพรหมลีน ซีมอนเอาให้แล้ว บ่เห็น ฝากเงินมาให้ ฝากเงินมา ฝากเงินเดือนมาให้ ให้ซองไอ้น้องเพิ่นพี่น้อง ถามโลดนำอ้ายมึงอะ จักหน่อยว่าอ้ายมึงบอยว่าจัก บ่ให้ของมัน บ่ต้องให้ของมัน บักไส้ละมันสิ มันเอาไปเล่น โย่ สบายดีแม่เฒ่า เฮ็ดหยังกันอยู่ โอ้ย เว้า ไผสิสบายเนาะ โอ้ย เฮ็ดหยังกินแลงเนาะ ขาไก่น้อยจ้า ย่านแต่หมู่กินนำ ขาไก่น้อย สิขาไก่ใหญ่ก็บ่ มันใหญ่จำนี่ พอได้ตูดแท้ จำนี่กระตูดเลยแหละ ขาอีกตัวหนึ่งนะ อยากกินเบิดบ่ ไม่เบิดแล้วเนาะ เลี้ยงไว้หลายๆ เด้อเป็ดไก่นะ ผื่อลูกไผ่ลูกหยังขึ้นมาเล่นนำ สบายดีจ้ะพี่น้อง เมื่อยนำด้วยเนาะ สรุป คันจำเป็ดจำไก่นั่นแหละ คันจำเงินน่ะบ่ไม่ค่ะ เออ ยาน่ะบ่ไหล แม่เฒ่าลี่ทางนั้นก็ยังผ่านมา แม่เฒ่าลี่จักสิกินหยังทางนั้น มาทางนี้ขาไก่ บ้านเฮากันแนวนี้แหละพี่น้อง ฝนตก ยามนี่ก็หาอยู่หากินตามธรรมชาติเนาะ คันบ่มีกับข้าวกับน้ำก็ขาเป็ดขาไก่พี่น้อง เลี้ยงเป็ดเลี้ยงไก่พอได้กินแก้ขัด ต้มแซ่บๆ เด้อ จักหน่อยสิย่างมาเล่นกินนำ ย่างมาตูดบะ ต้มไก่หั่นแหละเนาะ โอ้ย ก็เอาสุดสีมือเนาะ บรรยากาศบ้านสวนยามเย็นพี่น้อง บรรยากาศดีดีเด้ออยู่นี่ โอ้ พอละกลับแล้ว เพิ่นมาเล่นนำเอฟซีพี่น้อง เอฟซีเพิ่นก็อยู่เถียงนะพี่น้อง เพิ่นนอนอยู่เถียงเนาะ เพิ่นบ่ได้ออกกล้องพี่น้อง เพิ่นบ่อยากออกสื่อเนาะ ก็เลยบ่ได้ถ่ายนำเพิ่น เข้าใจพี่น้องเนาะ เข้าใจเพิ่นเนาะ ผู้ใดมาเล่นมาเที่ยวก็บ่อยากออกสื่อก็บ่เป็นหยังพี่น้อง เฮาก็บ่ได้ซีเรียสเนาะ ว่าเข้าใจทุกคนเนาะ เพราะว่าการที่เฮาออกสื่อนี่มันมีทั้งข้อดีและก็ข้อเสียเนาะ เพราะว่าเรื่องคอมเมนต์ เรื่องดราม่า เรื่องนั่นเรื่องนี้นะพี่น้อง ส่วนหลายมักมีข้อเสียหลายกว่าเนาะ เพราะว่ามันหลายคนก็หลายต่างความคิดเนาะ ผู้ใดมาเที่ยวมาเล่นก็อยู่บ้านนี่ก็ผู้ใดบ่อยากออกสื่อก็บอกก็ได้พี่น้องเนาะ บ่ออกสื่อก็ได้เนาะ บ่ซีเรียสทางนี้ ประมาณนี้พี่น้อง บ้านสวนข่อยยามแลง เฮาก็ได้เข้ามาจอบ เมื่อวานนี่ข่อยบ่ได้มาเลยเนาะ ขึ้นไปรับเอฟซี แล้วก็ค่ำมา แล้วก็บ่ได้เกือฮอดปลาฮอดปู มาพันหมูได้ลูกหั้นเด้ มื้อนี้ก็เลยย่างมาเล่นบ้านสวน เป็นตาอยู่พี่น้องบ้านสวนเนาะ บรรยากาศมันดี บ่อยตัดหญ้าไปมื้อนะ ยาวอีกเลยเด้ ยาวไวไว โอ้ บักกล้วย หากเห็นบักกล้วยออกหมาก บัดยามแล้งแล้วเขาบ่สิถางถิ่มเนาะ ต้นกล้วย สิเถิก สิหันหน้าตูบออกทาง สนอ เพราะว่ามีแผนว่าสิมีแนวเฮ็ดบ่อนนี้นะ ก็เลยสิถางออกเนาะ แล้วก็สิถมดินเข้าไปใน เทื่อก็สิได้ถมดินใหม่เพิ่มอีกเนาะ ประมาณนี้พี่น้อง แม่เฒ่าข่อยเมือแล้ว มันสิย่างมาเล่นนำแม่เฒ่าอำลา หมากม่วงข่อยยังมีหมากอยู่เด้อพี่น้อง ม่วงสามฤดูเด้อนี่ ยังได้กินอยู่ได้ยามนี้ก็ได้ หมากนี่บักใหญ่ งามันจนหย่อนแต่แสะ ต้นน้อยมันเป็นหลายเด้ เป็น 10 กว่าหมากนี่แหละ ต้น กินไปทีละหมากสองหมากพี่น้อง อันนี้เป็นรอบที่สองที่สามเลยนี่ ที่จริงอันรอบแรกนะมันกินเบิดไปแล้วเนาะ อันนี้มันเกิดใหม่ กอไผ่บอยก็ออกหน่อเลยเด้นี่ มาปลูกข้าง เสียดายแต่มันปลูกบ่เรียงกันกับต้นนั้นเนาะ สองต้น ต้น เบิ่งต้นลำไยก่อน โอ้ ลำไยข่อย แมงไม้กินยอดมันเบิดพี่น้อง ต้นลำไยนี่ปลูก จักสิเฮ็ดแนวใดพี่น้อง ไผมีวิธีดีๆ เนาะ แนะนำแหน่เด้อพี่น้อง ว่าปลูกลำไยนี่ปลูกแนวใด มันจั่งสิได้กินหมากกินหยัง อันนี้ออกยอดมามันก็กินเบิด ลำไยสี่ต้น หมากมี่ทางหน้า อันนั้นนะหมากละมุดบ่ ปลูกไปนำ ลืมไปนำพี่น้อง แท้ก็เจ้าของนะปลูก นี่ก็แม่นพี่น้อง ม่วงสามฤดู ม่วงตัวนี้ ซื้อมาแต่สนุมาน เดี๋ยวสิพาย่างไปเล่นเที่ยเฮือนพ่อใหญ่เลินพี่น้อง เดี๋ยวสิพามาเบิ่งสองผัวเมียเฮ็ดหยังกินแลงพี่น้อง บ่ได้ย่างมาเล่นเฮือนพ่อเฒ่าเลินแต่เฮิงๆ เลย จะเพิ่นพากันเฮ็ดหยัง นี่มัน นึ่งหมกปิ้งปลาแดก เออ นึ่งหมกบวบ พากันเฮ็ดหยังกิน นึ่งหมกบวบ นึ่งปิ้งปลาแดก ปิ้งปลาแดก อ๋อ กำลังปิ้งปลาแดกกับสิกินลวกบวบพี่น้อง นึ่งหมกบวบเพิ่น อันนี้บ่อาหารแลง เออ อาหารแลง อาหารแลงเพิ่นพี่น้อง อยู่สองเฒ่า กินยังก็กินได้ สองเฒ่าน่ะ บ่าวโก้ก็ไปเฮ็ดงานแล้วพี่น้อง สาวแพงก็อยู่ ยังยากเลย ไปแล้ว แพงก็ไปแล้ว ไปละ ไปแล้ว ไปเฮ็ดงานอยู่ไส อยู่ไทยพู้นแหละ อยู่กรุงเทพฯ ไปเฮ็ดงานอยู่กรุงเทพฯคือกัน แม่น อยู่คนละหม่อง สรุปก็คือ ไปเบิด ไปเบิดสองพี่น้อง บัดนี้ลูกสาวลูกชายลาว ทั้งเอื้อยทั้งน้อง บ่าวโก้ก็ลงไปหว่างบ่เฮิงนี่แหละ อันน้องลงก่อน แล้วบัดนี้เอื้อย เอื้อย เฮ็ดงานอยู่กรุงเทพฯคือกัน แม่น เฮ็ดงานแถวใด เกี่ยวข้าวแล้วมาซอย ใช่เลยบ่ อันเกี่ยวข้าวสิขึ้นมาซอยนี่ไผ หมอโก้หรือเอื้อย ยังบ่ฮู้ บ่ได้ขึ้นดอก ฮอดเกี่ยวข้าวหรือบ่ มาก่อนบ่ เออ มาก่อน มาอีกโชคดี เกี่ยวม่วนเด้ เกี่ยวข้าวเกี่ยวมา มันสิยากแต่เที่ยว เที่ยวต่อบัตรนั่นแหละ คือว่าต่อบัตรก็เท่าใดก็ซุมื้อนี่ 2,000 บ่ ต่อเดือนหรือ 1,500 บ่ บัตรธรรมดานี่ ไปได้แล้วบ่สระแก้ว ไปยังบ่ได้นะ สาวขวัญยังมาต่ออยู่มุกพี่ ยังบ่ได้บ่ ยังบ่ได้ แต่เก่ายังว่าไปต่ออยู่สระแก้วเนาะ ติด แม่น กับเขมร มันไปทางกรุงเทพฯเด้ มันไปทางพุ้นเลย กับมีอันหนองคาย หนองคายนั่น แล้วแต่ผู้ใดอยากต่อ ต่อพาสปอร์ตเด้พี่น้อง แม่น ไปท่องเที่ยว บ่แม่น MOU MOU มันบ่ได้ต่อ มีแต่รายงานโต 90 วันเท่านั้น นางมักบอก รักของบวบในสวน ให้ไปเฮ็ดงานอยู่ไทยก็ แรกๆ ก็สิได้ต่อบัตรนี่นะพี่น้อง เพราะกว่าสิได้เฮ็ด MOU แล้วนะ เลี้ยงน้อง ผู้อ้าย ผู้น้องนี่นั่น หยัง ขายหมากนัดอยู่ตลาด ตลาดศรีเมือง หมอโก้น่ะขายหมากไม้ แม่น อยู่ตลาดศรีเมือง แม่น เอื้อยเด้ซะ เอื้อยนั่นอยู่งานบ้าน เออ งานเลี้ยงน้อง อยู่ในบ้าน อยู่นำเขา เอื้อย เฮ็ดงานเลี้ยงน้อง เลี้ยงลูก ลูกเขาว่า 10 เดือนบอกตัว เลี้ยงเด็กน้อย แล้วผู้ใหญ่น่ะ 5 ปี ผู้น้อยน่ะ 10 เดือน เสียผู้น้อยนะ แต่ผู้ใหญ่น่ะมันเขาไปส่งไปโรงเรียนแล้วนี่ แม่ สิได้เอาผู้น้อยนะ เออ เอาผู้น้อย บ่าวโก้ไปเฮ็ดงานขายหมากไม้พี่น้อง ในตลาด แม่ งานหนักเด้พี่น้อง งานขายหมากไม้นี่ ย่อเข่ง เข่งอัน อันน่ะ นั่งขาย บ่แม่นย่อยก บ่ได้อัน มีแต่ถ่าขายอย่างเดียว แม่น บ่ได้ย่อลงรถขึ้นรถ แม่น ก็ได้แบกเข่งติ มันว่า บ่ สิให้นั่งขายซื่อๆ แต่เก่าขายหมากไม้หยังนี่ เดี๋ยวเขามาส่ง เขามาส่ง บ่แล้ว หัวหน้าเลยมาส่ง เห็นว่าเขาเอารถเครื่องเขาก็เอาไปขึ้นห้างเขามา ก็ย่อแล้วเนาะ คือเฮาขายของนี่แหล้ว สมมุติเขามาซื้อหลายเข่งก็ย่อขึ้นรถให้เขา ลูกค้าจังซี้ เฮ็ดทุกอย่างหั้นแหละ คันว่าขายของให้เขา บอก น้าบ่าวเฮาก็ตะกี้ลงพร้อมกันกับเฮาก็ไปเฮ็ดงานขายหมากไม้แล้วลาออก มันย่อหนักโพด ย่อเป็นเข่งเป็นเข่ง อันนี้มันก็สิ เขาใส่หมากไม้มาเป็นเข่งเป็นเข่งเด้ แม่น เขาซื้อไปเฮ็ดอาหาร ซื้อไปลงร้านต่อ บางเทื่อเขาก็ซื้อไปขายต่อ เป็นเข่งคือว่าบอก บางเทื่อเขาก็ไปซื้อขายรถพ่วงรถหยัง แม่บ่ได้นะเพิ่นว่า มันอยู่ตลาด แล้วแต่ เมืองเขาหม่องอาหารหม่องไม้ลงหม่องเดียวกับอยู่ แต่ก็หากบ่หนักเท่าพวกส่งหมากไม้ดอก เออ พวกขึ้นส่งนะ พวกขึ้นส่งนั่นหนัก ตลอดเลย บ่าวเขาก็ยังออกพวกส่งหมากไม้หนัก งานหนัก แต่ว่าได้เงินอยู่หัก งานหนักก็บ่ไหวเนาะ ยังจะโตกับมูล เหลือหก บัดนี้ตายสอง เสียสองเลย มันมีแต่ตัวใหญ่เนาะ เอาไปเบิ่งเว้ย แม่มันทับจนช้ำเบิด อีแม่เผื่อมันหนาวตาย เฮาไปเบิ่ง ช้ำเบิดแถวนี้ มันทับจนอันเขียว กระโตมันแหนมเต็งแปรลำแซม เต็งจนเขียว เขียวซ้ำทางใน บ่เห็น บ่ได้เคยหมูหนาวตายจักเทื่อเลยเฮา บ่เคย มีแต่แม่ทับ แม่ตัวนี้นะเอาเรื่อง แม่ตัวนี้ได้ลูก เฮาอยากปล่อยออกอยู่ มันเลี้ยงลูกบ่ บ่อยากดี บ่อยากปานใดเนาะ มันบ่ระวังลูกมัน แม่น เวลาลูกมาวนมันก็คบสิทธิ์ออกเลย เออ นั่นแหละเฮาจังว่าเมื่อยนะ มันเมื่อคืนเฮาจนบ่ได้นอน มันคบลูกสิทธิ์ถิ่มโลด หรือว่าส้นดุดคบกักโลดเฮ็ด แต่รอดก็คือรอด ตายก็คือตายนะ มันบ่แพงลูกมัน สิเปลี่ยนพันธุ์ใหม่ เอาแต่แลนด์เรซบัดนี้ บ่เอาพันธุ์อื่น โตแพงก็แพงได้ บ่ มันเป็นนำแนวพันธุ์มัน ลางโตน่ะมันอัน ถ้าลูกมันไปขวดน่ะ มันอยากนอนน่ะ มันขวดลูกมันออกได้ลางโตน่ะ มันเป็นนำแนวพันธุ์มัน ของเฮามันไทยเดนมาร์กรัดไว้ มันอยากเลี้ยงลูกบ่ค่อยดี คันแลนด์เรซนี่มีแต่นอนให้ลูกกินนมอย่างเดียว ขู่โต ให้พ่อเจริญเขาไปเฮ็ดอันน่ะให้แล้ว แล้วบ่พ่อ เราสิบอกร้อยเอามาเงินมาให้ ไปเฮ็ดใส่คาอันหลังเฮือนนี่พี่น้อง มันโต่งลงมาใส่ปอกหวีดห้องน้ำแล้ว คนน่ะฮอดบ่ได้เข้าห้องน้ำซ้ำ ฝนตกมาอย่างนั้นแหละ ห้องน้ำเต็ม ดูดอีก เบิดเงินไป 1,500 1,500 บ่ดูดนะ เออ ดูดบ่ทันเฮิงติ สิเฮิงยังหวัง เฮาดูดแล้วเฮาก็ออก ดูดแล้วเฮาก็ออกมานอนนาหั่นเด้ เดือนเดียวหนึ่งน่ะ เฮ็ดเฮือนน่ะบ่ เออ ตอนเฮ็ดเฮือนน่ะ แล้วก็เข้าเมือนอนบ้าน ก็ได้บ่ 2-3 เดือนบ่ฮอด คนสิถ่ายซั่นเด้เนาะ อยู่สามคน คือจ่อ จ่อเบิ่งปอกลงไปใส่ท่อน้อย ถ้างอลงไปแล้วก็หย่อนออกไป ทั้งกอไผ่ทั้งนั้นนะ เดี๋ยวสิกลับก่อนพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศได้ส่ำนี้เด้อพี่น้อง ไปแล้ว สบายดี พามาส่อง มาเล่นนำพ่อเฒ่าเลินพี่น้อง เว้าซุเพิ่นเฮ็ดหยังกิน บ่ได้มาแต่เฮิงละ สองเฒ่า